Welcome back to the Mercedes-Benz Arena. It's Charity Showdown Day here at PGI 2018. Now, before the break, we saw Team Papa absolutely dominate, laying down a whopping 20 kills. And it's no surprise that two of the players are actually from our third-person perspective champions, Genji Gold, and it is, of course, Simpson and Eska, and they were joined by Evermore and Juan Correa. And I would like to ask you, Drunké, what were the roles on the team? 오늘 팀 파파 20킬 이상 가져가면서 굉장히 라운드 1 거의 파괴를 해버렸는데요. 주한케 선수분에게 일단 질문 드리겠습니다. 팀의 지금 역할 분담이 어떻게 되고 있나요? 지금 심슨 선수가 저희 팀 인게임 리더로 하고 있고요. 네, 에스카 선수랑 에버머 선수가 좀 전방에서 좀 공격적으로 플레이를 하고 있고 저는 후방을 맡고 있습니다. Simpson is right now the in-game leader technically. Eska, Evermore, they're the ones in the front, Aggression and John Correa, he's at the back supporting them. And Evermore, we know you as an incredible Overwatch player. You're widely regarded as one of the best tanks, is that right, in Overwatch? Overwatch에서 굉장히 유명하셨는데 옛날에 Overwatch에서도 했던 그 역할에 대해서 조금 말씀해 주시겠어요? 그 게임에서 역할은 되게 그냥 암살자형 포지션이었는데 He was actually the DPS, and he enjoyed the time in Bing, but he's, of course, he enjoyed PUBG a little more. Of course, DPS, that makes a lot of sense. Given, was it you that got the knock on Ninja? Eska 선수, 닌자를 잡았던 게 맞나요? 어떻게 상황 좀 설명해 주시죠. I actually watch a lot of his Ninja streaming as well when I first started playing the game. It was an honor to kill him, I guess, as well. And he does feel really happy to grab a kill. Eska, do you feel intimidated facing someone like Ninja as you did win the two Intel Awards yesterday? 어제 MVP 인텔 어워드 두 개 다 받으셨잖아요. 근데 닌자 같은 상대로 게임을 한다는 게 조금 위협적이나 그런 느낌을 전혀 드시는 게 있으신가요? 닌자 선수나 슈라우드 선수가 킬러북에서 계속 나오더라고요. 그래서 굉장히 뭐 지금 프로 선수는 아니지만 프로 선수 못지않게 잘한다고 생각합니다. I saw lots of kill feed of Shroud and also Ninja. Of course, they're not pros, but I think they're as good as or maybe a little better than the pros even. I don't think that Shroud should hear that because I don't think his head could get any more confident at this game. Simpson, I would like to ask you about the move of Genji Gold's players from third person into first person, because the EU meta is very much about first person. So we didn't know what to expect seeing you guys in first person, but you absolutely killed it, and I think they should all be terrified of you tomorrow. 심슨 선수 일단 3인칭에서 어제 우승을 하고 1인칭으로 들어오면서 유럽에서 보시는 관객분들은 아시안 팀들은 3인칭이라고 생각하고 유럽은 1인칭 강력하게 많이 봤지만 한국 팀들이 1인칭 하는 걸 많이 못 봤기 때문에 아직 잘 모르는데 이번 라운드에서 정말 멋진 모습을 보여줬거든요. 내일 들어가는 모습 어떻게 1인칭 플레이하실 건지 묻고 싶습니다. 우선 한국 팀들이 1인칭 연습을 굉장히 많이 했고 이제 유럽 선수들과 맞붙어도 이제 부족함이 없을 거라고 생각합니다. 그래서 내일 경기를 좀 기대하셔도 좋을 것 같아요. We've been practicing a lot of FPP, first person, and I think compared to the European players, I don't think we lack in any of the parts, any of the factors. I think I have to agree with you there. Now a final question for all of you, if I may. Are there any streamers apart from Ninja and Shroud that you will be targeting in the next match? 네, 대답하고 싶으신 분이 대답하시면 될 것 같은데 닌자와 슈라우드 말고 어떤 뭐 스트리머분들 저격하고 아니면 다음번에 키를 가져가고 싶은 분이 있을까요?
He's really close to me, so I just have to get some kills against him. I love that. Just such a great friendship there, bounded by not wanting to have the other one alive anymore. Brilliant. Well, in-game at least, that was a little bit savage on my part. G-Clef, thank you so much for being with me. Papa, good luck with the rest of your games. Let's head back over to the analyst desk to break down round one. Yeah, 이번 자선 매치에서 1인칭 모드에서도 대한민국 팀이 1위를 차지했습니다. 1라운드 대결에서 우승을 차지하면서 그 분위기를 끌어올리고 있는데 심순 선수의 그 인터뷰가 가슴속에 확 꽂혔어요. 네. 이제 1인칭 경기도 끝났기 때문에 내일 경기 충분히 기대도 좋다. 그렇죠. 어떻게 보면 3인칭 모드는 우리나라의 주력 모드이기 때문에 등상인권을 하는 것이 어떻게 보면 당연해 보였습니다만 뭐 힘든 경기였어요. 하지만 1등을 해냈고 일단 1단계 미션은 성공했습니다. 네. 자, 2단계 미션이 기다리고 있는데 1인칭 유럽 팀들에 맞서서 이번 이벤트 매치가 어떻게 맛보기 매치라고 할 수가 있거든요. 네. 거기에서 성공적으로 1등 거두면서 또 1인칭 모드에 대한 기대감을 조금 더 갖게 합니다. 네, 그 기대감 이외에 다른 거는요? 네, 이번에 파파팀, 그러니까 골드의 에스카 선수가 킬 1위, 9킬로 킬 1위고요. 심슨 선수가 7킬로 킬 2위. 딜량은 2300 정도. 그리고 점수는 800점으로 네. 압도적으로 1등 차지하고 있습니다. 그러면 뭐 이 분위기 대로라면 오늘 자선 매치에서도 이 잔지 골드팀을 기반으로 한 팀이, 이 파파팀이 네. 우승을 차지하게 되면 주어지는 상금이 6억. 6천만 원. 그렇죠. 1등에겐 60만 불, 2등에겐 30만 불, 3등에겐 10만 불이거든요. 맞습니다. 엄청난, 네, 어제 환율로 1,120원이었죠. 네, 엄청난 거액을 우리나라의 또 좋은 곳에 기부할 수 있게, 그리고 젠지 골드라는 그 선수 심슨, 에스카, 그리고 에버모어 유누츠 선수 이름으로 기부를 하는 거기 때문에 네. 또 각자의 명예, 그리고 또 좋은 일을 할 수 있다는 그런 뜻깊은 행동도 할 수 있겠죠. 그렇죠. 그래서 이 자선 행사의 선수들이 그렇게 큰 금액을 또 기부를 한다면 네. 어떻게 보면 평생의 좀 영광이라고 할 수 있잖아요. 최수봉의 살련도 그렇게 기부를 해본 적이 없잖아요. 저도 열심히 내년에 자선 매치에 좀 들어갈 정도로 네. 유명한 이제 개인 방송하는 분이 돼가지고 네네. 들어가서 내년에 상금이 더 커진다면 그건 이제 전액 기부. 네, 하는 모습까지 예, 진짜 예. 저 같은 경우에도 정말 능력만 받쳐준다면 예. 이게 피치컷만 되고 정말 어느 정도 잘 써준다면 충분히 이제 하고 싶은 욕심이 나요. 예, 욕심 그렇죠. 안 나나요? 욕심 나죠. 저 아직까지 쨍쨍하니 예. 또 젊은 네. 나이를 유지하고 있고 예. 피지컬 누구에게도 밀리지 않는 만큼 자신감이 있습니다. 네. 네, 내년에 보내주신다면 제가 네. 우리나라의 또 어려운 분들을 위해서 기부금 우승해서 따오도록 하겠습니다. 네, 진짜 요즘에 지수봉 해설위원이 뭐 해설적인 능력뿐만 아니라 이렇게 중간중간에 액션하고 뭔가 이제 눈을 돌리는 이런 부분에서 연기를 요즘 많이 하잖아요. 드라마나 이런 작품들을 좀 많이 보면서 어떻게 하면 이렇게 친근하게 유저분들에게 다가갈까, 약간 버벅이는 연기부터 해서 눈 돌리는 연기부터 약한 척 연기를 정말 기가 막히게 하는데, 우선은 저희가 이제 저랑 이제 같이 이렇게 생활하다 보면은 네. 이제 굉장히 좀 이 강한 인상을 좀 심어주는 경우가 좀 많잖아요, 저한테요. 그렇죠. 약간 오늘도 약간의 해프닝이 있었는데요. 코리안 레스토랑 네. 한국 식당을 좀 오늘 대박이에요. 그러니까 시청자 여러분, 이 베를린에 코리안 레스토랑 있다고 해서 무조건 제가 발견했대요. 정말 엄청난데 라고 해서 저희가 아침에 조식을 안 먹고, 저는 조식을 안 먹고 기다리고 있다가 지수봉이 해설위원이 끌고 가는 대로 끌고 갔어요. 그게 뭔지 아세요? 코리안 컬처, 한국 문화원 가가지고, 아니 바로 옆에 경기장, 저희 호텔 옆에 코리안 문화원이 있거든요. 그 문화원 옆에 문화원을 가더니 거기서 돼지 삼겹살이 있냐고, 그 직원들이 저희가 들어왔는데 도대체 뭐하러 오셨냐고 그 한국 문화원 얘기하고 있었거든요. 맞습니다. 저희가 지금 코리안 레스토랑인 줄 알았는데 코리안 컬처를 코리안 레스토랑으로 본 거예요. 저기서부터 들리기 때문에 다 들으면서 왔습니다. 네, 그래서 거기 가서 한국 분들이 깜짝 놀라가지고 저희가 셋이 들어가서 건장한 남자 셋이 들어가서 네. 메뉴판 좀 달라고 하니까 도대체 여기 왜 오셨냐고, 여기는 한국 문화를 알리는 예, 한국 문화원이다. 그래 네. 독일 분들에게 한국이 어떤 나라고 한국의 전통의 모습을 그렇죠. 알려주는 곳인데 여기 와서 왜 음식을 찾으시냐고, 길 건너서 푸드코트로 가시라고 네. 저희가 지금 거기서 받았어요. 이게 어제 새벽에 갑자기 네. 형 어제 우승했으니까 이제 제가 코리안 레스토랑 봤어요. 그것도 이틀 전인가요? 3일 전에. 네, 3일 전에 봤다고 말했습니다. 네, 그래서 저희가 오늘 같이 끌려갔잖아요. 그렇죠. 그래서 식당 가자. 당당하게 앞장서서 예. 네. 저희를 이쪽입니다. 이쪽이었던 것 같아요. 네. 이러면서. 그래서 갔는데 코리안 문화원에 가서
저희가 음식을 찾다가 좀 험한 꼴 당했습니다. 네. 네, 그래서 제가 먼저 소리하고 나왔어요. 알고 보니까 두 분 다 한국 분들이에요. 점수 나오네요. 네, 브라보 팀과 에코 팀이 지금 11위와 12위에 랭크가 돼 있고요. 네. 거기다가 예, 탱고 팀이 지금 20위입니다. 그렇습니다. 그리고 딩셉션 선수가 속해 있는 팀 찰리는 14등을 기록했고요. 그리고요. 네. 팀 파파. 와, 거의 300점 이상, 335점 차이. 야, 이거는 뭐 거의 랭킹 포인트 한 2, 3계단을 따라가도 모자랄 만큼 차이 간격을 벌려놨기 때문에 네. 야, 엄청난 상금이 또 파파팀에게 기다리고 있는 것 같습니다. 시작 좋은데요. 네, 거기는 폭스, 알파, 고스카. 사실 이렇게 팀 이름으로 보면 확 와닿지는 않을 거예요. 그렇죠. 네, 하지만 게임 내에 들어가면 선수들의 아이디가 좀 나오기 때문에요. 지금 OMG팀으로 좀 이렇게 불리면서 저희가 팀까지 연결해서 소개를 해드리도록 하겠습니다. 네. 그래서 지금 보시면은 이 노벤버 팀은요, 라이언 네. 선수와 뭐 그 외 린다 선수도 있고요, 토토, 네 토토 선수까지 해서 이 선수들 이제 중국 선수들, 네 노벤버 팀 네. 노벤버, 그럼 OMG 팀이라고 생각하시면 될 거예요. 그렇습니다. 네, 그래서 이 네 명 선수들이 있고 랭킹 현재 9위에 네 올라가 있는 상황입니다. OMG 라이언 KK 선수 어제도 굉장히 폭발하는 모습을 보였는데 이 팀은 1인칭도 굉장히 잘하는 걸로 알고 있습니다. 4AM과는 다르게 1인칭까지도 잘할 수 있는 팀이기 때문에 네. 좋은 성적 기대해봐도 될 것 같습니다. 여기는 줄리아 팀이죠. 리퀴드의 이비자 짐즈 최강 듀오가 만났는데 아 사실 랭킹은 그렇게 썩 만족스럽진 못할 거예요. 지금 16등이거든요 네. 리퀴드가 저번에 뭐 1인칭 게임에 대해서 코멘트 한 게 있지 않았습니까? 어제 3인칭이 끝나자마자 우리는 2등으로 만족한다. 이제 진짜 게임을 시작하지. 네. 라는 SNS 글을 바로 올렸거든요. 끝나자마자. 오늘 게임을 시작하지 못했어요. 네. 오늘은 아직 아마 내일이겠죠? 그렇죠. 16등으로 네. 시작했죠? 네. 그럼 오늘 제 1인칭을 시작하는 날이라고 이야기를 했는데 오늘 16등으로 시작을 했고 하지만 내일 또 네. 빅매치가 기다리고 있잖아요. 그렇습니다. 네, 골드 심슨 선수는 자신감 있고 연습이 끝났다고 이야기를 남겼고요. 맞습니다. 네. 그리고 그리즐리 위 그리고 로스트 에이밍 선수와 함께 한 팀을 이룬 팀이고요. 네. 아방가드 무미노 아누키브 아누키브 선수가 정말 잘 쏘는데 네. 오늘 성적 기부 매치의 그 시작은 그렇게 나쁘진 않습니다. 7등으로 시작했거든요. 리가 플레이 네. 그리고 필리핀 선수인데 이 선수는 필리핀 선수가 아니죠? 네, CIS 지역의 유명 스트리머로 네. 참여를 했습니다. 캐스트 아이디만 뭐 같은 발음입니다. 네, 네 철자는 다르고요. 이렇게 네 명의 선수들 구성이 되어 있습니다. 일단 한국 팀이 일라즈에서 800포인트를 가져갔기 때문에 저 오늘 살 좀 빠질 것 같은 그런 느낌이 이제 많이 들고 있습니다. 아, 그죠. 네. 아까 전부터 이제 우승하면 인터뷰를 하러 내려가셔야 되기 때문에 네. 운동을 정말 열심히 하실 것 같습니다. 4라운드 하고 끝나고 또 네. 시상식까지 있다고 알고 있습니다. 아니면 좀 주도적으로 네. 직접 질문도 하고 싶은 걸 하고 네. 프랭키를 넘겨서 이제 조금 더 보태갖고 초월통역을 하면 되는 거잖아요. 궁금한 거 살짝 섞어갖고 뭐 지금도 그렇게 하고 계시지만요. 조금 하려고 그랬는데 네. 뭐 아니 벗어나면 안 되니까 네. 선수들이 아무래도 조금 고생을 많이 하고 있더라고요. 네. 1라운드 전체적으로 물어봤을 때는 아 그냥 하던 거 한 거 같은데 굉장히 좋은 성적이 나왔다 이렇게 피드백을 받았어요. 1라운드 네. 아누티브 선수죠. 네. 내 마음속의 저장이라고 뭐라 그러실까요? 이게 아까 전에 그게 이게 네, 모션이 네. 네, 마음속의 저장 그거 같아서 네, 죄송합니다. 저도 지금 멘트 다 하신 거예요? 네, 죄송합니다. 웃어주고 있어요. 마음속에 저장했어요. 네. 웃어주세요. 그래서 이 미소를 저장을 해야죠. 네, 네, 네. 도대체 뭘 저장하시는 거예요? 죄송합니다. 네. 네. 와, 씩 웃어줬습니다. 그래도 지금 표정이 매우 밝아서 네. 다행입니다. 아무래도 이벤트 매치고 굉장히 좋은 마음으로 하는 것이잖아요. 모든 스트리머분들, 프로분들 오늘 또 지금 1인칭 내일 하는 것도 준비하고 그래야 될 텐데 네. 여기까지 와서 좋은 모습 보여주니까 참 보기 좋습니다. 네. 그래서 이제 각국에서 정말 유명 스트리머들이 좀 와서 함께 해주고 있거든요. 네. 두 명의 선수와 두 명의 스트리머가 팀을 합쳐가지고 이렇게 자선 매치를 펼치고 있어요. 네, 아까 전에 보니까 닥터 디스리스펙트는 실제로 자신이 사용하는 캠까지 들고 와서 현장 분위기를 또 촬영을 하고 있더라고요. 네, 여기도 캠 가지고 왔잖아요. 아, 그렇죠. 네. 제가 쓰는 가지고 캠입니다. 왔어요. 저도 갖고 네, 왔습니다. 다 가지고. 예. 네. 그래서 개인 방송을 6명이요. 네, 6명. 네. 그래서 이제 더 늘 거예요. 네. 저한테는 100만 명 같은 6명입니다. 6만 명이 되는 그날까지 그날까지 응원하겠습니다.
선수들 경기 준비하고 있고요. 한 점삼 닌자만 돼도 굉장할 텐데요. 뭐라고요? 점삼 닌자요? 닌자. 점2도 괜찮습니다. 네. 네. 와, 이거는 응원. 아, 이게 약간 예. 아이돌 응원봉처럼 제작을 해오셨나봐요. 네. 어, 대단한데요. 예쁩니다. 네. 응원봉. 그래서 기성품에다가 글을 쓴 것 같은데요. 그죠. 판매되는 거에다가. 네, 네이팬. 그렇죠. 와, 역시. 야, 딱티, 딱티. 저 표정. 와, 나오네. 와우. 우와. 예. 목이 간지럽다. 예, 목이 간지러워서 긁어주겠다. 손이 오그라들어도. 예. 우리 집 고양이가 귀엽다. 어. 와, 지금 아, 예, 아무도 반응 안 해요. 네, 아무도 반응 안 합니다. 네. 그냥 미소 지으면서 지켜보고 있어요. 어, 이 퍼포먼스가 정말 대단합니다. 네. 그러면 오늘 지금 여러 가지를 보여주기 위해서 지금 많은 것들을 준비해 왔잖아요. 맞습니다. 또 프로 선수들과 호흡을 맞추는 자리다 보니까 처음 호흡을 맞추는 자리다 보니까 익숙치가 않을 텐데 2라운드부터는 본 실력을 보여주겠죠. 야, 진짜 와, 이렇게 해서 지금 여러 가지 예, 쇼 퍼포먼스를 좀 보여주면서 선수들이 준비하고 있는 모습을 보니까 네. 뭐 어제 경기와는 분위기가 좀 많이 달라져가지고 오늘 그나마 좀 편안합니다. 이거 뭐 1라운드 경기 맞는데 젠지골드 팀 또 우승할 것 같아요. 맞습니다. 이 기세, 이 추세라면은 젠지골드가 2라운드 역시도 좋은 모습 보여주면서 한껏 또 열기를 또 드높여 줄 것 같네요. 네. 네. 하셨어요? 네. 그래 하실 말씀은 또 따로 없는 거예요? 아, 일단 또 에스카 선수가 너무 잘하고 있기 때문에 네. 에스카 선수에게 나중에 한번 기회가 되면 또 저 또 가져오셨네요? 잠깐만요. 아니 왜 이렇게 독심을 독심을 들고 다니세요. 이런 거 들고 있으니까 문제가 되죠. 죄송합니다. 예. 네, 아니 독심을 무섭습니다. 왜? 저 뾰족한 건 무서워해요. 아니, 펜이 지금 네 개나 있는데. 아, 요거 써도 되겠습니까? 이거 지수보이게 해설위원 펜이자 제 펜 여기 있어요. 아, 아 예. 근데 왜 자꾸 독심을 가지고 오세요, 진짜. 아, 이게 또 예. 쓰다 보니까 정이 들더라고요. 네. 모든 것을 아껴 쓰라는. 독심을 왜 저쪽으로 이렇게 들고 하시냐고요, 그냥. 아니, 아니, 아니 절대 그런 의도가 없는 거 아시지 않습니까? 네. 네, 네. 저는 절대로 예. 네. 그렇습니다. 오, 그래요. 그래서 아 이게 중계를 하다가 좀. 그 위기감을 좀 느껴가지고 저는 한 자리 건너뛰어 있는데 발견이 될 정도로 네. 너무 눈에 띄어가지고 무섭습니다. 네. 오늘 뭐 한국 문화원 사건 때문에 그런 건 아닙니다. 그냥 이제 계속해서 쓸 수 있으니까 쓰는 거죠. 네. 자 그래서 네. 이제 2라운드 대결이 펼쳐지게 되는데 골드 팀이 있는 이 파파 팀이 네. 오늘 경기 2라운드부터 해서 저는 뭐 개인적으로 4라운드까지 쓸어 담아서 우승을 차지하면 좀 어떨까. 그러면은 조금은 재미는 좀 덜하겠지만 그래도 네. 대한민국 선수들이 1인칭 자선 매체에서도 맞습니다. 전 세계 유명 스트리머뿐만 아니라 선수들 사이에서 넘버원이라는 걸 증명했으면 좋겠어요. 맞습니다. 그래야지 이 분위기가 내일 이어지잖아요. 그렇죠. 1인칭 모드에서도 만만치 않다는 걸 지금 이벤트 매체에서 똑똑히 보여주고 있기 때문에 서양 선수들 긴장해야 네. 될 겁니다. 그렇죠. 해외 해설차의 모습이 나오고 있는 상황인데요. 네. 저희도 이제 대한민국 선수들이 인정하기 시작했습니다. 사실 대한민국이 이렇게 잘할까라고 의심하는 해설위원들이 많았거든요. 그렇죠. 오픈 통계 사이트도 모두 가실 수 있는 그런 통계 사이트가 있는데 실제로 유럽이 1인칭만 한다 이런 말이 있는데 1인칭이 45%에서 48% 정도 되고요. 네. 3인칭이 실제로 더 많이 합니다. 그렇죠. 예, 전 세계에서 이제 3인칭 게임이 더 많이 네. 하는 상황인데 오늘 저 1인칭 모드까지 해서 전부 다 지금 통일하는 모습을 보여줬으면 좋겠습니다. 자 이제 경기가 시작됐고 비행기가 좀 떴거든요. 네. 네. 과연 이제 준비가 좀 완벽하게 됐는지 되면 이제 이어지겠죠. 네. 확인하고 네. 있는 중이고요. 준비가 됐습니다. 네. 2라운드 대결 문이 열렸습니다. PUBG 글로벌 인비테이션을 베를린 메르세데스 벤츠 아레나에서 경기 보내드리고 있습니다. 그렇습니다. 이번 2018 PGI 베를린 인비테이션을 위해서 저렇게 맵 곳곳에 저런 간판이라고 해야 될까요? 저런 것들이 많이 업데이트가 됐는데 실제로 저것을 이용해서 각폭을 이용하는 클립도 많이 돌아다니고 네. 예. 자, 지금 1위 달리고 있는 골드 팀 파파 팀을 계속 잡아주고 있죠. 파파라고 하면 좀 헷갈리니까 네. 골드 팀으로 부르는 게 조금 네. 더 낫지 않나 그러시죠. 이렇게 생각을 해봅니다. 네. 그러면 여기는 블랙 팀으로 네, 네 그렇게 한 게 더 편할 것 같습니다. 네. 모두가 자, 블랙 선수들과 지금 유레카의 딩셉션 네. 그 블랙과 클라우드 나인의 만남 찰리니까 또 어느 정도 연관성이 있네요. 네. 클라우드 네. 클라우드 나인 그래서 블랙 윤누트 선수, 에스더 선수, 딩셉션과 유레카가 하나가 됐습니다. 골드가 1위 차지하는 거 좀 봤거든요. 그쵸? 자극이 될 수 있어요. 경쟁 심리가 또 불타오르는 선수들이 또 다시 한번 역량을 발휘해 봐야죠. 닌자
포츠키에 저런 아 포츠키가 아니죠. 네. 저기 중앙 차고지 아파트인데요. 네, 닌자 선수가 바로 M16 먹고 네 노려보고 있습니다. 거리가 꽤 있고요. 닌자 선수 실력이 많이 노쇠해졌는데요. 아니 이거 한번 보고 지금 노쇠라고 하신 거예요? 아 옛날에 글로벌 슈퍼스타 옛날에 닌자 선수가 뭐, 무슨 클립이 있었냐면 네. 낙하산을 타고 떨어지는 걸 맞추는 네. 그런 클립이 돌아다니고 있었거든요. 오우 오! 와우, 오! 오! OH 컬러리스트. 네. 이거 얼핏 보면은 같은 OMG로 보실 수가 있거든요. 그렇죠. OH 선수 방금 네. 스킨 와, 네. 스킨 올스타 스킨이 예. 저 어떻게 구했죠? 스킨 스킨? 야. 올스타 스킨? 네. 한국에서 배그 올스타 했지 않습니까? 네. 네. 그때 지급되었던 그 스킨을 입고 있었거든요. 올스타? 야, 저거 어떻게 구했죠? 와 정말 희귀템인데요. 네. 저도 못 받았는데 와. 그러니까요. 달라고 지금 말씀하시는 그런 것 같은데요. 그런 건 아닙니다. 예예. 예. 받으면 저도 주세요. 여기는 미스. 미스 네 명. 저 위에는 아방가르드 팀의 모습 보이고 있고요. 그죠. 골드 팀 파파는 지금 노보 쪽 가서 안정적으로 파밍을 하고 있습니다. 그리고 저 블랙 팀도 지금 어떤 움직임을 보이는지. 잠시 후 확인해 보도록 하겠습니다. 이런 각국 예선전에서도 이런 경우가 많이 나왔는데 뭐 비자 이슈나 아니면은 팀원들의 사정이 인해서 두 명이 못 오는 경우 둘둘 나눠서 운영하는 아예 처음부터 끝까지 나눠서 운영하는 것도 굉장히 많이 보였거든요. 기존 선수들끼리 두 명이 움직이고 나머지 스트리머 두 분들께서 이렇게 움직이는 운영도 그렇게 나빠 보이진 않습니다. 네. 그렇죠. 워낙 호흡을 맞춰본 적이 없기 때문에 2인 1조로 분배를 했다가 나중에 라인 강화하듯이 4인이 뭉쳐다니는 것도 좋은 전략이죠. 네. 그래서 뭐 지금 채팅방에서는 중고나라에서 샀다 이런 이야기들이 나오고 있는 상황인데요. 중고나라에서 바로 이제 이베이로 바로 이제 보내가지고 샀다라는 그런 뭐 네. 여러 가지 이야기들 가능성이 나오고 있어요. 중고나라가 중동까지 가는군요. 네. 네. 채팅에 뭐 내가 팔았다라는 말도 있고요. 네. 그거 내 옷이다. 내가 입던 옷을 입었다. 네. 이런 얘기들이 되게 많이 나오고 있어요. 그렇습니다. 그리고 최! 와, 웰컴 투 사우스 조지의 라르센 선수를 잡았습니다. 어제 앞에 있는 거 알아요? 라르센 선수가 소리를... 슈퍼플레이 있었는데 자, 이게 1인칭에서 보여주는 플레이의 주요 플레이인데 네. 프리파이어라고 해서 네, 미리 있을만한 곳을 쏘면서 들어가는 그런 서양 유럽 선수들의 특기죠. 네, 네. 기존 FPS부터 예측샷이라고 하죠. 예측샷 일단 소리를 들으면서 있을 것 네. 같은 곳에 그렇죠. 쏘면은 나오면서 맞기 때문에 무조건 질 수밖에 없습니다. 한국에서는 예사라고 합니다. 예사. 그렇죠. 이런 플레이, 그 소리를 듣고 얼마만큼 다가왔는지 가늠을 하는 그 정도를 잘 파악하는 선수가 정말 좋습니다. 네. 자, 바드 지금 올라오는데요. 자, 프리파이어 하나. 바드 하나. 자, 다시 한번 체력 들어가서. 아, 이번에는 안 되네요. 네. 예, 바드 실패. 여기 두 명이었거든요. 네, 웰컴 투 사우스 조지. 네. 정말 왔는데 무너졌습니다. 환영. 네, 네. 살리면서 4명 유지하고 있어요. 지금 여기서 자나두 일본 팀 여기서 파밍하고 있고요. 강 북쪽입니다. 강 남쪽에서도 파밍하는 팀이 있고요. 강 네. 북쪽. 자기장은 프리모스크 주변 쪽으로 잡혔거든요. 자나두는 기존 랜드마크를 고지하면서 강북까지 왔네요. 일단은. 네. 그게 비행동선이 좀 멀어서 랜드마크를 바꾼 팀들도 많이 보이는데 네. 일단 유지해지는 모습입니다. 네. 팀 찰리의 근황이 궁금하시는 분들이 많아서 찰리 한번 보여주시면 감사하겠습니다. 네. 찰리 보여주시죠. 바로 넘기겠습니다. 찰리 팀 나와라. 와 바로 나오죠? 네. 와 이게 통통하는 네. 예, 없어 보여요. 네, 커리 아래쪽으로 살짝 돌아가면서 이 근방에서 파밍을 이어가고 있었는데 저런 식으로 예, 떨어지는 거 다 주워서 가죠. 차량까지는 확보를 하면서 지금 스타버 쪽에서의 파밍이 이어지고 있고요. 네. 저 위쪽으로 이제 카멜스키 위쪽으로 도는 팀이 한 팀이 있거든요. 네, 엄청 멀리 돌아가고 있는데 네. 그래서 좀 멀리 돌아간 팀과 좀 맞닥뜨릴 수도 있는 상황이라는 거 네. 네. 보겠습니다. 오, 여기는 치프 강남 싸움이 아직도 네 이거 지금 마이키와 치프거든요. 아까 전에 네. 지금 바드 선수가 앞에 있는데 거쳐 아하 아 이거는 치프의 총알이 몸으로 제거했죠. 아 이거는 지금 두 명에서 권초 듀티다가 네네
총알을 몸으로 제거했습니다. 네. WTSG 그 유명한 강남을 잃어버렸어요. 맞습니다. 네. 치프 e스포츠 클럽 선에서 정리가 되네요. 블랙이 만약에 갔으면 그냥 다 잡았겠는데요. 그렇죠. 다 갔죠. 그래서 여기서 지금 정리가 됐는데 우선 안 갔죠? 네. 멀리 돌고 있는 찰리 팀의 모습이 확인되고 있고 파파지 1등이거든요. 오 나이츠. 텍사스의 운전. 네. 좋아요. 우지 들고 있습니다. 우지 들고 이렇게 멀리까지 숙여서. 왔다는 거는 정말 파밍이 부족했다는 거죠. 예. 참 보고 있습니다. 여기는 벤 선수고요. 네, 이거 프리모스크 앞쪽 도로. 아 프리모스크 아니라 프리즌. 프리즌 앞쪽 도로에 차가 굉장히 많이 제니되기 때문에 그쪽에서 한번 노려보고 이동을 준비하고 있습니다. 네. 네, 네 명의 선수를 저는 지금 세 번째 선수가 텍사스 선수죠. 네. 에스카 그리고 킬 이제, 1위 네 이제 출발 준비를 하는 1라운드 우승자 노보에서 완벽하게 파밍을 하고 이제 다른 팀들도 노보 쪽으로 못 가잖아요. 그렇죠. 골드의 랜드마크 네 벌꿀 오소리 예. 그 허니베저 네이션이 한번 문을 두드렸지만 스크림에서도 바로 피해가고 실제 경기에서도 피해갔습니다. 네 노보의 영토죠. 아 그 골드의 영토죠 노보는 와 주한 코리아 선수까지 네. 하나가 돼서 활약하고 있습니다. 또 주한 코리아 선수가 리퀴드의 샘피 선수였나요? 한번 채팅상으로 설전을 벌인 적이 있었거든요. 3인칭은 우리가 이길 것이다. 그리고 1인칭과 뭐 약간 설전을 벌인 기억이 있는데 당당하게 1등을 차지하면서 조금 우세한 감을 가져갑니다. 네. 제가 높은 지대에서 살펴보고 있는 유레카 선수의 모습이고요. 에스터 윤노트 딩시앱션 이렇게 지금 4명의 선수가 그대로 유지가 되고 있어요. 주한 코리아 선수가 딩셉션 선수를 잡아보겠다 라고 말을 했는데요 일단은 네. 근처로 오. 가려면 꽤 시간이 오래 걸릴 것 같죠. 네. 오, 지금 미끄럼도 뜨고 있어요. 나 팀게이츠 모시와 아니 모리파이 선수 좀 잘하고 있어요. 어제랑 오늘랑 너무 1인칭에서 이제 포텐이 폭발한 건가요 팀게이츠. 네. 그렇죠. 지금 자선 매치다 보니까 스트리머 두 명에 선수 두 명으로 구성됐습니다. 네 맞습니다. 네, 그 부분에 있어서 다시 한번 안내 말씀드리고요. 네. 그래서 각 국을 대표하는 스트리머 개인 방송을 하는 두 명의 유저가 지금 와서 참가를 해서 이벤트 매치 펼치는 거죠. 1인칭이고요. 그렇죠. 요시 선수의 모습이에요. 굉장히 옛날부터 FPS를 즐겨 했던 스트리머이기 때문에 실력적인 면에서는 크게 어떻게 약하다고 말할 수는 없는데 혼자서 게임을 많이 하면은 네. 팀이랑 같이 맞춰서 할 때 삐걱거릴 수밖에 없거든요. 지금 슈라우드 선수와 닥터 D, 닥 D 차량 타고 이동 중인 게 확인되고 있습니다. 브라보 팀이거든요. 발록 선수와 미코이 선수가 있어요. 여기 닌자. 오 세비지. 와. 세비지 둘. 오 팀 게이츠. 모티파이랑 모시랑 오늘 모티파이 네 와 세비지 오히려 뭐 닌자 선수보다 팀 게이츠 선수들이 더 돋보이고 있습니다. 그렇죠. 그 닌자 선수 제가 아까 봤는데 연사를 안 쓰고 단발을 쏘는 것 같은데요. 그렇죠. 그리고 오토바이는 네. 지나가는데 에임은 별로 안 지나가더라고요. 지금 이렇게는 세 명 요새 트렌드를 약간은 꿰뚫지 못하고 있는 것 같은데 유레카가 이걸 발견하고 네. 계속해서 경기를 그렇죠. 하고 있습니다. 그 어떻게 보면 지수보 해설위원에게 닌자 선수는 개인 방송 라이벌이거든요. 그렇죠. 네. 오늘 그래서 닌자 선수의 그 뭔가 이 부족한 부분을 계속 짚어주고 계세요. 미래 네. 목표 점삼 닌자가 되기 위해서 그런 네. 것을 다 부족한 점을 보완하고 가야 되지 않습니까? 네, 개인 네. 가이를 좀 해주고 싶네요. 개인 가이를 하고 싶다고? 요새 트렌드에 대해서. 네. 와 진짜. 예, 바로 해서 이제 니스 해설 기가 막힙니다. 와, 닌자를 상대로. 네. 그리고 또 탄도하기 딱 보이는 그런 궤적이 보이네요. VSS로 슈라우드 선수. 네. 그래서 거의 유레카. 자, 오는 거 포착. 여기서 멀리 보고 있는데요. 네. 다른 팀들의 움직임은 좀 많지가 않습니다. 아래쪽에 네 이렇게 OMG 선수들 예, 정찰하고 있는 동안에
골드 팀 오른쪽에서 점점 네. 오고 그쵸. 있는데 리드샷을 맞추면서 오고 있거든요. 어제 기준으로 닌자 선수 시청자 차이가 지금 물론 6만 배 차이는 나지만 그래도 실력 차이는 내가 한 1.5 배 정도 높다. 그렇죠. 생각하는 지수보이 해설이거든요. 역시 실력이랑 인기랑은 네. 뭔가 조금 다른 건 다른가 봅니다. 그렇죠. 그리고 돈 버는 것도 6만 배 이상 차이가 나지만 실력 차이가 있습니다. 네, 백을 슈라우드 못 잡았어요? 네. 우스스 연사와 네. 네. 일명 딱총으로 불리는 으스스. 그렇죠. 좀 아픈 비비탄 총. 와. 진짜 선수들이 그 날카로운 샷 주웠어요. 아, 이거는 제가 봤을 때는 이건 산옥 미션 하는 것 같기도 하고요. 미션이요? 네. 아, 이게 미션이거든요. 우지로 우승하기 미션. 네. 데미지를 입지 네. 않고 어디까지 뭐 진출해서 산옥 미션. 예. 우지로 이길 가져가기. 맞는 것 같은데요, 이거? 그럴 수 있을 네. 것 같아. 진짜. 아니. 이게 분명히 질수보에서 네. 얘기하는 게 제일 웃겼어요. 아, 저 눈물 날라 그래요. 아, 감사합니다. 산옥 네. 미션 중에 레드존에 죽는 네. 미션이 있더라고요. 네. 네. 여기 레드존이 없지만요, 물론. 네. 와, 미션은 여기 와서 하나요? 자, 그래서 리셉션? 찬찬히 일명 죽음의 숲으로 불리우는 곳을 쭉 들어가고 있습니다. 자, 이비자 아주 OMG 잡아내고 있습니다, 리퀴드. 네. 자, 끌어내고 킬러고 올리고 지금 18개 팀이 남아있어요. 아, 윤누트 역시 장거리에 굉장히 능한 선수다 보니까 멀리 있는 선수죠. 네. 오, 에스터. 세비지. 세비지가? 이제 집을 세비지 했죠. 그러면서 거기서 기다리고 있습니다. 왜냐면 지금 아까 전에 두 명이 아웃됐기 때문에 굉장히 좀 어려운 상황을 지고 있어요. 네. 안 아, 끝까지 살아남는다는 거는 이제 저희가 용어로 리퀴드 쪽에 세비지는 세비지 한다라고 이야기를 해요. 그렇죠. 아, 예, 전문 용어. 그래서 살아남는다는 네. 뜻입니다. 여러분 네, 오해하지 마세요. 전문 용어입니다. 네, 전문 용어예요. 자, 뒤쪽에서 한번 차량 바퀴를 지킬 수 있는 곳으로 호텔을 해주고요. 네, 제이 줄리엣 팀이 리퀴드 이비자 짐즈가 있는 네. 굉장히 강력한 팀입니다. 윤누투. 그래도 자 이번 출발은 좋은 것 같습니다. 네. 일단 전력을 보존하고 있다는 것, 그리고 또 자기장 중심에서 그리 멀지 않은 곳에 있다는 것. 네. 자, 그 사이에 골드도 한참 동쪽으로 돌아 들어와서 지금 초밥집 쪽인가요? 저쪽을 네. 잡았기 때문에 일단 인서클하고 안전합니다, 네 명 모두. 그렇습니다. 나중에 빠져나갈 때가 조금 힘들 것 같긴 해요. 12집이라든지 4집이라든지 그쪽 앞쪽 언덕 네. 쪽까지 먹혀 있는 상황이라서 네. 저기 보이는 건 알지만 그 사이로 뚫고 지나가기는 굉장히 좀 힘들어 보입니다. 그래서 먼저 유리카 세비지 아니에요? 아니 세비지 나비죠? 나비 네, 나비. 예, 세비지가 나비 잡아. 근데 뒤에 세비지가 구해줬듯이 구해줬는데? 세비지가 구해줬어요. 그렇죠? 야, 세비지가 지금 구해줬습니다. 자, 구원 투수. 우와. 자, 연막이. 자, 딩셉션 선수 여기서 살려주기 전에 봐야 돼요. 일단 어디까지 그거? 진출했는지 나비가 어디까지 진출했는지 봐야 됩니다. 네. 자, 급하게 안 살려도 돼요. 자, 여기서 유레카. 자, 이거 힘으로 뚫으려는 것 같은데요. 나비가. 좋습니다. 나비가 지금 네. 마테기아 준비 중이거든요. 슈라우드 리펀드 환불. 자, 지금 슈라우드가 지금 바로 정리. 그리고 슈라우드가 잡히니까 어떤 팬분들의 소리가 함성 소리가 굉장히 크게 들리는데요. 네. 자, 그래도 에스더를 살리면 이거는 위험한데. 뒤쪽으로. 네, 뒤쪽으로 한번 이거 더, 힘으로 미는 거예요. 나비의 전매 네. 특효. 쓰리다. 이게 연막탄. 짐즈. 저 옆에서 등 맞았어요. 자, 윤누트밖에 없나요? 윤누트. 이거 윤누트는 지금 위에서 밀고 도는 팀들이 있습니다. 그렇습니다. 게임스컴에서도 순위 방어 오랫동안 했던 전력이 있거든요, 윤누트. 네. 자, 숨죽이 기다리고 있어요. 이게 나비 팀의 특성이긴 한데 연막 교전이 일어나고 연막탄이 깔린 지점에 사람을 살리고 있다고 판단해서 그쪽으로 계속 던지면서 CIS 예선에 좋은 모습 보여줬었거든요. 네. 지금 차기장 안쪽에서 이제 팀들이 좀 겹치면서 좀 위기가 발생했고 뒤에 또 들어오는 팀들이 있어요. 브라보 팀이 옵니다. 이 브라보 팀. 이거 저 남쪽 자기장이 한 번 더 걸려 있기 때문에 이거 그렇죠. 남쪽 자기장 이용한다면 팝
파파팀은 돌아갑니다. 어 그렇죠. 네. 고스트가 오는 사이에 자 파파팀 돌아가는 거 보세요. 저게 어떻게 가능하냐면 노보 쪽에서 부유하게 파밍을 했기 때문에 보트 타고 혹은 빠져서 저 안쪽까지 진입할 수 있다고 보는 것 같아요. 어, 그냥 네? 수영하려 그러나요? 자 일단 보는 것 같아요. 보트를 한번 확보하기 위해서 보는 것 같습니다. 네 여기 제 윤노트 선수님 살아남은 상황이고요. 팀 게이츠 KT도 지금 무너지고 있어요. 하나씩 잡히고 있는 상황에서 이제 남은 팀은 17개 팀 네, 지금 5명이 남아있거든요. 아, 팀 게이츠 역시 아, 네. 닌자 역시 스트리머 자 바로 뒤로 지금 뒤집고 자 이쪽에 베스트 탱크 쪽으로 가거든요. 네 베스트 지역은 등대 쪽이거든요. 근데 등대 쪽에 이미 다른 팀이 있고요. 네 어 닥터 D도 들어왔습니다. 어 진짜 운전에 기가 막히게 네 뒤로 지금 뒤집었습니다. 내려서 여기 브라보 팀도 와요. 지금 발록에다가 아 닥터 D 닥티 카티 네. 가요. 닥티 닌자 바라봐주고요. 네 스드륵 8배율 지금 여기서 닌자 아직 영킬 네 스르륵 자 위쪽으로 올라가고 싶긴 한데 12집 쪽에 이미 사람이 있고요. 네. 자 좋아요. 아, 보트 찾았네요. 이런 거 좋아요. 야 보트 탄다고 좀 예측하자마자 오 지수를 월클 보이 왜냐면은 어, 이쪽 위, 예, 위쪽에 모든 팀들이 북상을 했다는 걸 알고 네. 있기 때문에 그걸 계속해서 역이용하는 심슨 선수의 예리한 오더입니다. 네. 바로 지금 내렸고 어, 보트 타고 이동 중이에요. 보트 오. 여러 대 이용해서 나중에 바리케이트처럼 만들 수도 있거든요. 네. 이게 스노우볼이 될 거예요. 분명히. 어. 타고 지금 갑니다. 자 그러면은 안쪽으로 자 자기장에 저 위쪽으로 갈 가능성이 좀 더 높은 상황에서 보겠습니다. 그렇죠. 그렇긴 한데 아래쪽은 아무도 없기 때문에 네. 잘 네. 들어간다면 아래쪽 각에선 어. 하나도 안 맞고 잘 버틸 수 있습니다. 보트로 만들 수 있어요. 네. 네. 그리고 등대에서 사격각도 나오지만 다리를 넘어가면 쏠 수 없어요. 다리 넘어가면. 네. 다리를 넘어가서, 넘어가서? 저쪽 해안가 쪽으로 붙으면 쏠 수 없어요. 각이 안 나오죠. 각이 안 나오죠. 그렇죠. 안 나오죠. 예. 자 닌자. 닌자. 바로 여기서 회복 네. 붕대 아 진즈 닌자 아웃 자 닌자 내가 잡는다 이제 클루시야 자 이잖아 저는 아직 기절 중이에요. 그럼 살아남기가 쉽지 않아 아, 닌자는 어 닌자는 약간 전설의 주머니 몬스터 같은 느낌이 드는데요. 주머니 몬스터 어 네. 잡아라 잡아 주머니 몬스터 약간, 닌자 잡아야죠? 약간 미션처럼요. 아, 예 그게 네. 닌자를 그 시청자 차이 6만 배 난다고 너무 약간 그렇게 평가하시는 거 아니에요? 아 약간 그러니까 되게 귀한 존재라는 거죠. 네. 예, 예. 네. 아니 무슨 닌자를 지금 고블린 취급하세요. 아니. 어 그리고 자, 여기서 딘셉션 선수가 아웃 잡혔나요? 오 내려갔는데 어 이거 화염병 아닌가요 이거? 어? 이거 한 틱이라도 닿으면은 피가 쭉쭉 빠져요. 아니, 네. 자, 일단 딘셉은 너무 유누트, 어. 글쎄요. 아, 파쿠로 알려다가 발견됐어. 유르트! 아! 됐어요. 자, 이렇게 되면은 지금 상륙 작전까지 성공한 이제 골드. 자, 골드의 이 파파. 아까 전에 그 산옥 미션? 네. 네, 미션. 자, 팔각정 먹고 있고. 네, 여기 네 명 유지가 되고 있습니다. 자, 여기도 방어하기 굉장히 좋죠. 강력한 우승 후보. 네, 수류탄만 안 맞으면 돼요. 아 그리고 등대에서 내려오지 못하게 확실히 마킹을 해줬네요 일단 네. 네. 자 여기를 먹고 있으면 이 해안가를 다 쳐다볼 수 있고 나중에 언덕까지 확보할 수 있기 때문에 굉장히 좋은 자리입니다. 어! 아! 자 쿠라드 선수가 지금 에버모 선수를 기절시켰거든요. 자, 그래도 좀 거리가 조금 있고 그냥 여기 집이잖아요. 네 요거 교전 안 해도 될 것 같은데요. 네. 에스카? 네. 헬멧을 아껴야죠. 네. 어 짐즈! 지금 이비자 선수가 네. 정리하고 있는 리퀴드 팀이 지금 정리하고 있는 모습이고 미스 팀도 치프를 잡아내고 있어요. 네. 에스카 선수는 1층. 술탄. 자 이거 창문으로 넘어가서 살려야죠. 네. 와요. 그래서 바로 에버모어 쪽으로 자. 지금 붙습니다. 네. 어. 자 주한 뭐 쓸데없이 교전할 필요는 없고 그냥 선만 지켜준다는 그런 생각으로 접근하면 좋을 것 같아요. 네. 반대편에는 미스터 요피 선수가 있거든요. 어 요피. 네. 이번에도 나 혼자 살고 있나요? 아 아래쪽에 한 명이 있네요. 한 명 더 있네요. 두 명이 나둘이 산다. 네. 나둘이 산다. 자 그래서 둘이 살고 여기는 지금 에스카 기저 중인 거 바로 살리고 있어요.
그래서 이제 네 명을 좀 유지하는 게 좀 크잖아요. 그렇죠. 일단 네. 그리고 헬멧이 두 개가 다 날아갔어요. 이쪽 팔각정에는 그 헬멧이 잘 나오지 않기 때문에 이후 상황에서 좀 어려움을 겪게 됩니다. 네. 그래서 AHQ도 좀 무너지고 있어요. 네. 리퀴드 이비자 좋은데요. 3킬입니다. 네. 현재. 그래서 지금 그 분위기를 몰고 갈 수 있는 가장 좋은 상황. 여기도 4명이 유지가 되고 있잖아요. 네, 그렇죠. 이번에 우승까지 한번 노려봐야 됩니다. 리퀴드 팀도요. 자, 이쪽이 젠지 블랙이 자주 먹는 그 주유소와 그리고 저기 슬큰집 사이의 숲인데요. 이쪽을 먹게 되면은 이 죽음의 숲을 다 볼 수가 있어요. 네. 41명 남았고. 이 선수? 팀 게이츠. 팀 게이츠. 자, 이번에는 워터 게이츠. 네. 와, 진짜 이 팀은 못하는 게 없어요. 야, 근데 팀 게이츠 저쪽에 있으면 나중에 올라가기가 참 어려울 우와, 텐데요. 네. 기가 막힌데요? 와, 저기 있어. 자, 와. 벌꿀오소리의 윅 에이스. 네. 유럽, 미국 해설자들이 마치 존 윅, 영화 배우 존 윅에 그 닮았다는 평가를 들을 정도로 엄청난 슈퍼 플레이를 보여줬던 선수입니다. 네. 와. 여기 4명 유지가 돼서 그래도 리퀴드 팀도 충분히 해볼 만하는 이 줄리엣 팀도 네. 가능성 이어나갈 수 있는 상황으로 그렇죠? 경기 좀 이어지겠나? 야, 가능성 있자마자 미스. 와, 스크스로 바로 헤드 때려버리면서 와, 방금 그 어떤 샷 대결은 정말 멋졌습니다. 그리고 좀 아까 전에 그 존옥은 영화 제목 아니니까? 네? 영화 제목. 아, 예, 그렇죠. 예. 영화 제목이죠. 네, 맞습니다. 네. 키아누 리브스. 네, 키아누 리브스죠. 네, 배우는 키아누 리브스, 영화 이름은 존옥이잖아요. 아, 존 윅. 아, 존 윅. 네, 네. 네. 역시 배그 말고는 다 몰라요. 네. 배그만 잘 알아요. 아, 배그만 잘하면 되죠. 배자랄이에요, 배자랄. 네. 영화의 모시고요. 죄송합니다. 프론트 티시 죄송합니다. 네. 자, 골드 또 우승각 나왔거든요. 자, 저기 보시면은 로미오 팀이 있는 왼쪽 저기 검은색 부분이 경사가 좀 있는 부분인데 저기만 먹으면은 주도권 다 잡고 가져갈 수 있어요. 네. 자, 우승각 나왔어요. 여기 댄 선수예요. 네. 짐즈가 여기서 한 명 더 끊어냈고 지금 남은 선수들이 39명이 14팀. 지금 자기장 쪽에서 안쪽에서 나비 잡았어요. 리펀드. 네. 베트남의 별 믹스 게임이 나오는 것만 잡아주겠다는 그런 마인드로 가야죠. 네. 페르피아 쪽으로 지금 자리 잡은 팀들이 있고 그 우측에 다리 쪽에는 골드가 있거든요. 닥터 디도 예. 생존해 있습니다. 구급 상자 없고요. 중국. 이번에는 미펑 선수 살아있네요. 유지가 되고 있고요. 고스트 팀 여기는 심슨 선수가 벌써 보트를 준비하네요. 저기 보급이 있거든요. 네. 저기까지 땡겨서 보급. 거기까지는 안 가고 조금만 가서 일단 커버를 생각하겠다. 저기를 먹는 이유는 우회. 이쪽 해안가로 우회하는 적들을 차단하겠다. 그리고 이쪽을 1차 기지로 삼겠다. 에버모. 네. 자, 에버모. 다리 쪽 뒤쪽 아래쪽에 한 명이 더 있거든요. 아, 미펑 잡혔네요. 네. 여기는 에버모. 자, 그리고 자기장 중심에는 세비지가 있습니다. 항상 자기장 중심에는 세비지가 있어요. 네. 맞아요. 어제도 그랬고요. 저기 계속 있었거든요. 15분째. 네. 이비자 리퀴드 이비자. 쓸고 들어갑니다. 들어가요. 자, 네. 여기서 샤카 선수 잡아내고 들어가요. 미리 쏘면서 잭슨의 리퀴드. 역시 리퀴드 다른데요. 지금 잘 샀어요. 여기서 완전 뚫어냈습니다. 그리고 이어지는 사격. 와, 한 번 더 싸워야 돼요. 네. 이어지는 사격 어디요? 바로 앞에 나무 바로 앞에 한 스쿼드가 더 있거든요. 네, 바로 네. HQ 네. 블랙 아니죠? 자, 지금 리퀴드가 또 싸울 것 같거든요. 자, 어차피 디스리스펙트는 이런 거밖에 못해요. 아직은 고개를 올리게 저밖에 못해요. 바람이 굉장히 커졌어요. 닥터 디스리스 저도 힘듭니다. 네. 네, 디스리스펙트. 네. 자, 어차피 이것만 할 거예요. 자, 리퀴드를 봐야죠. 리퀴드. 자, AHQ가 도망가는데 네. 리퀴드가 그걸 뒷공문을 잡았거든요. 지금 싸움 시작했어요. 네. 네. 4AM 알파 팀입니다. 자기는 줄어들거든. 어느 쪽으로 가나요? 골드 쪽으로 가주나요? 리퀴드! AHQ! 두 팀을 정리했어요. 짐즈 선수 혼자서 짐즈 술잔으로 거의 스쿼드를 잡아내고 있습니다. 자, 리퀴드 역시
1인칭은 다르다. 네. 여기거든요. 마지막 한 명. 자, 정리까지 끝나고 아 이제 보급까지 챙길 수 있거든요. 연막 안에서 지금 포 선수가 살아남고 있긴 한데. 네. 언제든 풀보급. 시간 문제죠 이거. 여기는 정리됐어요. 이제 정리됐는데 자 세비지가 먹고 있는 오른쪽 건물 오른쪽 언덕을 파파 골드 팀이 먹을 수 있느냐가 중요합니다. 네. 그래서 여기 자 로미오 쪽으로 올라가고 네. 있거든요. 2층 집을 뚫어야 되는데 고민이 생길 거예요. 와 여기 지나갔고요. 자 연막 안쪽에 사람 있는 거 알아요. 한 명 기절 지금 뜁니다. 리키도 뛰어요. 뛰고 있어요. 이동 중. 여기는 마카타 선수가 지금 잡아냈고 네 해안가 아래쪽 마을에서 이쪽도 집과 벽이 겹치기 때문에 꼭 잡아야 되는 구간이라고 생각하고 돌아가고 있습니다. 네. 고스트도 네. 아래쪽에 돌고 있죠. 고스트까지는 발록 선수가 얻은 체력 많이 빠졌고 고상 두 개 있습니다. 발록 선수의 그 돌파력 리펀드 지금 펑키 선수 남아있어요. 네 닥터지 네 닥디 계속 병아리처럼 뒤에 쫄랑쫄랑 따라다니고 있는데 병아리가 쫄랑쫄랑 거리고 쫓아가나요? 예, 죄송합니다. 아니요 그게 네, 국무과 나오셔가지고 네, 삐약삐약 하면서 네. 자 발록이 지금 다 뚫고 있거든요 사실. 네. 살리고 있어요? 네. 지금 세비지도 뚫렸습니다. 리퀴드가 또다시 거점을 먹기 시작하는데요. 어차피 건물 밖에 있기 때문에 이거 교전 못합니다. 네. 자 리퀴드 그리고 골드! 자 골드가 중요합니다. 오른쪽 3시 방향에 네. 자 여기를 뚫어내야 되는데 쉽지 않죠 사실. 기다리고 있어요. 네 주한코리아 선수가 이쪽 앞쪽에서 나와주면서 조금 더 들어가도 돼요. 네. 심슨 선수가 크게 한번 돌면 됩니다. 순위하고 네. 해야죠. 지금 돌려 남아 있는 상황이고 지금! 오우! 요피 심슨! 와 요피 잡았어요. 자 좋았습니다. 자 이제 바꿔주고요. 저 앞에 보이는 동산 저기를 먹어야 돼요. 자 미스의 이지클루시아라는 만만치 않은 상대가 있지만 저기만 먹을 수 있다면 네 미스 지금 두 명 남아있거든요. 네 좋은 상황 맞이할 수 있습니다. 네 빨간 선수 좀 잡아주고 포에이엠도 자나도 팀을 지금 무너뜨리고 있습니다. 네 닥터 D의 수류탄 투척 네. 아 발로 닥터 D 뭐하나요? 닥터 D! 닥터 D! 아 닥터 D! 저런 플레이 제대로 알죠? 네 닥터 D! 홀 짝! 자 뛰어 내려와요 닥터 D 다시 그러고선 닥터 D 그리고 닥터 D 닥터 D 오! 닥터 D 와 세레머니 드디어 1킬 네 제 안에 들어가면서 3명 끊어냈거든요. 박수가 터져나오고 있습니다 닥터 D 미스 한 명 기절 중이에요. 이거 발견했는데요. 살짝 놓친 것 같아요. 심슨 남아있습니다. 실루엣이 보였었는데 살짝 못 본 것 같아요. 네, 연막 쪽으로 뛰어오고 있어요. 그리고 지금 자기장이 지금 위쪽으로 11시 쪽으로 치우쳤거든요. 기존에 네. 세비지가 있던 곳에 네. 4AM이 뚫고 들어갔거든요. 네. 이비자가 그 계산 카운터처럼 생긴 곳 뒤에 숨어 있는데 저쪽에 암살 매복하기 정말 좋은 곳이라서 조심해야 됩니다. 네. 심슨 현재 6개 팀이 남아 있습니다. 상위권에 네. 자, 탑3 안에 탑5 안에만 들어도 1위 자리를 계속 이어나갈 수 있는 상황인데 그래도 이 눈에까지 리퀴드 팀이 좀 있고 네. 자, 4AM이 그 근처 쪽에서 지금 서로 대치 상황이거든요. 그렇죠. 미스 위치 알아요. 네, 이즈클루시아가 계속 이쪽을 보고 있긴 하는데 정확한 위치 모르니까 계속해서 배회해주고 있습니다. 네. 이거는 네. 이런 것이 패치됐다. 네. 이런 것이 패치되었다. 그렇죠? 이렇게 해서 네. 여러 방향으로 풀어서 4AM과 리퀴드가 싸울 때 이비자 잡혔고요. 자 그리고 가려주는 거 이용해서 던지고 투척 네. 도대요. 데미지가 쳤습니다. 미스 잡아야 돼요. 하나 더 제대로 심슨! 알아요. 미스 뚫어야 돼요. 심슨 돌아서 이제 연막을 뿌려놓고 쉽습니다. 저희 무빙 플레이로 지금 끊어낼 생각 지금 살짝 미스 돌아갔는데 돌아갑니다. 엎드리면서 바로 위치 안 맞는 각도 맞아주고요. 주한 닥터 D가 뒤에 옵니다. 네 주한 물론 여기도 중요하지만 자 포에임이 잡혀졌어요. 자 저쪽 벌판 쪽으로 갈 수 있어요. 네, 한 번 더 버틸 수 있어요. 자 미스가 미스 봉상 봉상했어요. 봉상 지금 2봉 중이죠. 2봉 자 닥터 D가 옵니다. 닥터 D가 와요. 3봉 나는 3봉 나라는 거 봤거든요. 잡아낸 거 3봉 주한 한번 보여줄 수 있죠. 닥터 D 잡을 네. 수 있어요. 자 여기서 드링크 한 잔의 여유 자 닥터 D 기다리고 있어요. 슬레이어 돼야 됩니다.
나옵니까? 나올 거 나와야 되는 입장이거든요. 네. 그리고 이쪽 벌판만 먹으면은 저 집에는 4AM. 각도가 안 나오는 지역까지 갈 수도 있어요. 닭띠만 끊어내면 지금 2등 확보거든요. 그렇죠. 닭띠만 생각해야 돼요. 닭띠만 잡으면 됩니다. 예, 닭띠, 닭띠 띕니다. 13! 포착! 닭띠, 닭띠! 주앗! 자, 지금 닭띠, 닭띠! 닭띠! 와, 지그재그! 지금 자삼삼, 우삼삼으로 뛰고 있거든요. 자, 자기 잡을 수 있어요, 자기 이거! 자기 자기, 근데 4AM이 사격 시작했어요. 아, 닭띠! 잡았습니다! 와, 닭띠! 잡았어요! 닭띠 2등 확보! 4AM이 나왔습니다, 오히려. 잡아야죠. 각을 많이 벌린 상태라서. 자 이제 이거 알파 4AM이 우승 차지했습니다. 그래도 젠지골드가 2위를 차지했어요. 네. 네 여기서 젠지골드가 다시 한번 우승을 했으면은 지클램프에서 그냥 나갈 뻔했거든요. 그렇죠. 지금 화장실 갈 시간도 없습니다. 네. 그래서 이제 4AM 이렇게 그 갓보이 선수에 있는 4AM 팀이 이번 라운드에서 1위를 차지했습니다. 총 8킬로 1등을 했고요. 2등을 차지한 골드 타파팀은 6킬을 기록하면서 2등을 차지했는데 1라운드에는 닌자 그리고 2라운드에는 닥터 D를 잡으면서 또 한 번 한국의 명성을 드높입니다. 네, 우선은 이 골드가 굉장히 힘들었던 게 두 명이 먼저 잘렸잖아요. 그쵸. 그럼에도 불구하고 심슨 선수와 주한코리아 선수가 끝까지 집중력을 발휘하면서 마지막에 뒤에서 멀리서 돌아온 닥티 선수까지 잡아냈어요. 맞습니다. 심슨 선수의 그 노련함, 투척무기를 이용해서 수류탄이 투척 가능한 곳까지 진입을 하고 그리고 예리한 기술을 통해서 잡아줬어요. 네, 3등 했어요, 3등. 네, 닥터 D. 닥터 3등. 성질 내고 있네요. 3등을 차지하면서 그래도 이 브라보 팀이 네. 가능성을 이어나가고 있습니다. 리펑. 오. 자 이제 네. 저희는 잠시 후에 3라운드 대결과 인터뷰로 돌아오겠습니다.